ครับ มื้อนี้ก็ทางท่านปลัดเทศบาลตำบลโคกกง เพิ่นได้มากินข้าวที่แก่งป่าแก้วเฮา ครับผม ก็ถือว่าเพิ่นจะทำป้ายเชิญชวนให้ลงมาเที่ยวแก่งป่าแก้วสองจุด คือจุดที่ปากทางกกกุงใหญ่เฮา และก็ป้อมตำรวจแม่นบ่ท่าน ครับ เป็นทางโค้งนะ มื้ออื่นก็จะมีพนักงานเพิ่นมาติดตั้งให้เรียบร้อย ฉะนั้นแล้วมื้อนี้ก็เลยแจ้งข่าวให้ทั้งท่านชูชีพ และก็คุณหมอซิมได้รับทราบนำกัน มาร่วมบูมนำกัน ร่วมบูมนำกัน ขับเคลื่อนแก่งป่าแก้ว ถือว่าเพิ่นสิให้เป็นแหล่งท่องเที่ยวที่ว่าได้งบถนนเลาะริมโขง พอดีอัน แม่นบ่ อาคอมโทรไปหาว่านักท่องเที่ยวหลงทาง ลงแก่งป่าแก้วบ่ดี แม่น อาคอมโทรไป ถูกต้อง ครับ ก็เลยสนับสนุนกับท่านนายอำเภอก็ว่าให้เฮ็ดนำเนาะครับเนาะ แม่น ให้บูมแก่งป่าแก้ว ให้บูมแก่งป่าแก้ว สาธุ สาธุ ครับผม จึงรายงานให้ท่านทราบครับผม